హాయ్ అండి, నా పేరు డాక్టర్ రవితేజ కోటమర్తి, కన్సల్టెంట్ పల్మనాలజిస్ట్ మెడికవర్ హాస్పిటల్స్ చెన్నై. హౌ టు నో వెదర్ ఇట్స్ జస్ట్ ఏ కాఫ్ ఆర్ సంథింగ్ సీరియస్, అంటే దగ్గేనా లేదా ఏమైనా సీరియసా అనేది ఈరోజు నేను ఎక్స్ప్లెయిన్ చేస్తాను. దగ్గుతో పాటు ఎవరికైనా రక్తం పడడం కానీ, దగ్గుతో పాటు జ్వరం కంటిన్యూస్గా రావడం కానీ, దగ్గుతో ఆయాసంగా ఉండడం కానీ, దగ్గు ఉన్న వాళ్ళు ఎవరికైనా ఫుడ్ అపెటైట్ అనేది కరెక్ట్గా లేకపోవడం, లేదా వెయిట్ లాస్ అన్నది ఉండడం, ఇలా అసోసియేటెడ్ సిమ్టమ్స్ ఏవైతే ఉంటాయో వాళ్ళు జాగ్రత్త పడాల్సిన అవసరం. అంటే ఇప్పుడు దగ్గుతో పాటు రక్తం పడడం కానీ జరుగుతుంది అంటే వాళ్ళకి లంగ్ క్యాన్సర్ కానీ, టీబీ కానీ, నార్మల్ ఇన్ఫెక్షన్లు కానీ వచ్చే అవకాశం ఉంటుంది. అలాగే దగ్గుతో పాటు ఇప్పుడు ఆయాసం కానీ ఇలాంటివి ఏవైనా ఉంటే ఆస్తమా అవ్వచ్చు, సిఓపిడి అవ్వచ్చు, లేదా గుండెకి సంబంధించిన ఇబ్బంది అవ్వచ్చు. సో దగ్గుతో పాటు ఇప్పుడు చెప్పిన సిమ్టమ్స్ ఎవరికైనా ఉంటే వాళ్ళు దగ్గరగా పల్మనాలజిస్ట్కి ఇస్తే మంచిది.